아, 요즘 미스터 트롯 보시죠? 응. 예? 그래서 뭐가 참 재밌대요, 어떤 부분이. 누가 제일 잘하더니, 여기서. 출연자가 네, 전부 다 보면은 네. 1, 2등을 가눌 수 없을 정도로 다 우리가 볼 때는 엄청나게 잘하는데 그 중에서도 오늘 우리한테 그 감동을 주는 그런 가수들이 더 뛰어나지. 그러면 지금 보면 총 예선전에만 보면 한 100명 넘게 출연을 했는데 그 중에서 가장 좀 잘하고 눈에 띈 사람 누구라고 생각하시는데 한 명을 뽑자면 나는 생각할 때, 박서진, 박서진 그 친구가 상당하게 노력도 많이 하지만 감동을 많이 주는 것 같아. 예. 그럼 뭐 구체적으로 그 사람이 어떤 점을 그렇게 인기 있고 감동을 많이 주는 편인데요. 첫째, 나는 자라나면서 고생 많이 하고 부모하고 같이 그 내가 유튜브를 한번 보니까 배에서 장어 잡기 하고 한창 그 학생이 배워야 하는데 그때 학업을 중단하고 부모를 위해서 고생하는 거 보면은 정말 요즘 보기 힘드는 그런 모습이다고 했는데 그 사람이 그 노래를 그때는 노래를 뭐 지금처럼 비교하면 잘하지는 않았지만은 그걸 노력을 많이 해가지고 지금 보는 거 보면은 정말 깜짝 놀랄 정도로 많이 발전됐어. 그리고 그 사람이 노래하는 거 보면은 감동을 보고 내가 눈물이 날 정도로 감동이 와다. 내 생각에는 그 사람이 노래도 나는 전문가가 아니지만 듣기도 좋고 첫째 나를 감동시켜서 내 눈에 눈물이 흐른다 하는 거기서 나는 너무 좋고 그 다음에 노래 그 가락이 감미롭고 아주 애절한 우리가 표현하기 힘드는 그런 아주 특이한 목소리를 가진 것 같아요. 그러면 그 박서진이라는 가수는 언제부터 알게 됐는데요? 장구 치고 행사장에 다닐 때 그래도 한 5년, 4, 5년, 3, 4년 됐나? 그때부터 내 기억이 나는데 저 친구는 앞으로 열심히 하면은 두각이 나타나겠구나 하고 했는데 이번에 그 노래 그 나오는데 보니까 상당히 장구를 안 치고 그냥 대회에 나오니까 이 보통 가수하고 비교했을 때 그렇게 뒤지지 않는 상당히 앞으로 보면은 유망한 그런 가수가 될 것 같은 그런 느낌이 드네. 아, 그러면 이번에 그 지금 이제 본선 1차전, 이제 2차전 계속 진행되고 있는데, 최종적으로 이 박서진 이분은 어디까지 올라갈 것 같습니까? 최종적으로. 내가 볼 때는 1등 할 것 같아요. 1등 할 것 같아요. 왜냐하면은, 행사장이나 수년 동안, 물론 뭐 지금 나오는 그 가수들은 전부 다 노력해가 뭐 몇 년씩 다 걸리겠지만은, 내가 볼 때는 이 박서진이가 제일 1등 할 수 있는 그런 인물이 아닌가 싶네. 아, 그렇습니까? 네. 일단 뭐 요즘 하도 이슈가 되고 있고 특히 이제 이 사람들이 참 많이 보고 있는 트롯 경연대회가 있어서 한번 물어봤는데 뭐 하여튼 뭐 이렇게 좋은 평을 해주시네요.
내가 볼 때는 그래. 예. 내가 전문가는 아니지만 예. 내가 느낀 걸 말하는 거지. 느낀 점이 이제 그렇다. 예. 오늘 날씨는 어떻습니까 지금 밖에? 날씨가 상당히 살랑한데 예. 그래도 예. 이렇게 아래에서 예. 장작불 떼고 예. 이렇게 하니까 나는 참 행복하네. 예. 이 순간이 누구보다 더 행복하다. 예. 예, 하여튼 뭐 오늘 뭐 여러 가지 이야기를 해주셔서 고맙습니다. 예, 알겠습니다. 수고해요. 예.